กัดใส่กับบักพริกอะ ซดน้ำ แซ่บเลยเด้ เอาไหม คิมิโนโตะ ก็คือเข้มแท้นี่ เอาเล่นบ่เนี่ย สวัสดีค่ะทุกคน สวัสดีค่ะ กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มาค่ะทุกคน มื้อนี้หมู่มาเล่นนำนะจ๊ะ ขอต้อนรับโอเอพาแซ่บ Channel สวัสดีค่ะ โอเอพาแซ่บ Channel ค่ะ หมู่เพิ่นมาเล่นนำเนาะ บอกว่าอยากมาเล่นบ้านหมวยอยู่พิบูล ก็เลยพอดีหมวยกลับมาอุบลเนาะจ๊ะ เพราะว่ามาเล่นกับอาม่าปีใหม่เนาะจ๊ะ ก็เลยหมู่ก็ขอมาเล่นนำ ก็เลยจัดเมนูกุ้งนึ่ง กุ้งแม่น้ำนึ่ง แล้วก็ตำซั่วแซ่บๆ จ้ะ ให้หมู่กิน ค่ะ ค่ะ คิดอยากกินแต่อันส้มตำฝีมือหมวยค่ะ ส้มผักลุงเฮ็ดให้จ้ะนี่ แซ่บๆ เลย มาจ้า แซ่บๆ นำกันจ้ะ เอาเลยโอ เอาเลยเนาะ ขับรถมาเป็นจังได๋ ไกลบ่ บ่ไกล จากเดชอุดมมาพิบูลเท่าใด บ่ไกล 50 บ่ ประมาณ 50 ไหม ประมาณ ขอชิม 40 50 เออ อันดับแรกเฮาก็กินกุ้งก่อน อร่อยมาก ส้มผัก แซ่บ ข้าวเหนียว อุ่นใจแฮงค่ะ โอเอเอาใหม่ ย่านหมู่บ่อิ่มว่ะ นึ่งแล้วใหม่ๆ เลย ฮ้อนๆ เลย เขาหิวข้าวนะ โอ้ย จัดเลยเด้อ กุ้ง คำใหญ่ตาสวดบ่ บ่ค่ะ คำธรรมดา บ่ใหญ่ดอกเนาะ กุ้งแม่น้ำ ว่าพวก เขาบอกว่า เทศกาลปีใหม่ใครซื้อกุ้งทัน โชคดีมากเขาบอก แบบคนหลายอะนะโอ มันกุ้ง มันดีเนาะ แบบ เขาเรียกว่ากุ้งหัวแก้วนะนี่ สี น่ารัก ส้มๆ อยู่ค่ะ เป็นไงฝีมือ คือเก่าบ่ คือเก่า แซ่บคือเก่า บ่แม่นหิวบ่ บ่ อันตอนแรกว่าสิจัดซอยจุกะ พ้อหน้ากันกะกินแต่ดิบหลายเนาะ แม่น กะกินสุกนำ หัวกุ้งแซ่บๆ ว่าหั่นนี่ มันกุ้งนะ นึ่งเอา หวาน อร่อยมาก มาเด้อค่ะพี่น้อง แซ่บๆ ขากุ้ง แบบ หนูสิบ่ซิมเบิ่งมะระ มะระเดชอุดม เพราะว่าคนซื้อมาจากเดช ซื้อมาฝากค่ะ แล้วบ่ มะระมันขม ขม ขมแต่ว่าเป็นขมแซ่บเด้อจ้ะ ขมอำลำ ขมอำลำ มันหั่นเม็ดแกงหน่อยหนึ่ง ส้มผักแซ่บ ส้มผักลุงคั่นให้ ลุงมักเฮ็ดนะ เอามาชิมนะ เอาขึ้นนี่ เอาขึ้นนี่ได้เนาะ เป็นนัวๆ นะ แซ่บ นัวนำมันละ จั่งแซ่บ มันต้องใส่อยู่แล้วเนาะ แม่น บ่ใส่บ่แซ่บเด้ กินยามใดก็แซ่บคือเก่า หัวกุ้งนะจ๊ะ สีส้มๆ เลย คือจั่งบ่หนาวปานใดเด้มื้อนี้ มื้อวานน่ะหนาวอยู่ อากาศเย็น หรือว่าบ่ทันค่ำ จัก คนมี ธรรมดาแบบว่า คนมีคู่ไม่รู้หรอก เอ้า งง มีคู่อะไรไหม ไม่มี มุก มุก มัน อ๋อ เป็นมุก เถียงได้นี่ บ่แม่นเนาะ แซ่บเนาะ ข้าวสวยเลยแม่ อร่อยมาก กุ้งตักมาจากบ่อเลย ซื้ออยู่นี่บ่ ใช่ ที่แบบเป็นสดๆ อ่ะ ที่อยู่ในออกซิเจนเลยอ่ะ มื้อนี้หมู่มา บ่ได้พ้อกันโดนเนาะ อูเนาะเฮา จัดพิเศษให้เพิ่นจ้ะ สายกุ้ง มากินกุ้งค่ะ มีคนมาแซวโออยู่ว่า คือกินแต่กุ้งแท้ หลายคนมากินเนาะ คือหมวยน่ะไม่ได้คิดอะไร ใครกินได้ก็กินเนาะจ้ะ ใครกินได้ก็กินโลด ของกินอย่าไปแพง แบบเบิดกะซื้อกินใหม่อะนะ แม่นดอก เพิ่นย้านเจ้าบ่ได้กินไง ย้านบ่ค่อยกินเบิดไง ไม่เลย มีหยังดอก เพิ่นเป็นห่วงซื่อ ๆ ซื้อมาให้กินน่ะล่ะจ้ะ ใครชอบก็ชอบ ใครไม่ชอบก็ต้องชอบ อ๋อ ช่องโอเอบ่นี่ ไม่ได้บังคับใช่ไหมนี่ แซ่บเว้ย กินยามใดก็แซ่บยามนั้น อร่อยมาก คิดฮอดหมู่หลายค่ะพี่น้อง บ่ได้พ้อกันโดน มาเล่นบ้านเหรอ ไปเล่นทั้งสุรินทร์เนาะ ทั้งอุบล ไปบ้านทั้งสองที่แล้ว ใครผ่านไปผ่านมากะแวะมาเล่นนำได้เด้อจ้ะ ยินดีต้อนรับทุกท่านเนาะ หมา คิดเห็นบักขาว บักขาวนี่เฝ้าข่อยตลอดเด้ เวลาเฮ็ดคลิป อยากออกนำ อยากออกกล้องทุกคลิปอะ ติดตามบ่ ว่าอยู่ น้องแน่เบิ่ง เธอกินแหนมเนือง คือบ่โยนให้น้องกินนำแหน่วะ เพิ่นให้เธอกินก่อนแล้ว เธอมานอนเฝ้าซื่อ ๆ โอ้ย หมาแบบตาฮักโพด สีขาว ช่องโอเอนี่บ่เว้าหลายค่ะ กินอย่างเดียว หิวไหม อัน นั่งถ่าโอบ่ได้กินข้าวเช้าเด้นี่ เว้าอีหลี ตามที่เดินทางมาบ่ พากินพร้อมกัน ขอโทษ ขอโทษ ไม่เป็นไร ขอโทษที่ขับรถช้า โอเอใจเย็นมาก ตายเลยน่ะ กุ้งแซ่บเนาะ มันสดนะ หวาน แซ่บเลย หวานมาก มาก ให้ บ่แม่นว่าอันนี้เด้ ให้เบิ่งจ้ะ เห็นบ่ สีส้มๆ น่ะ อ๋อ มันกุ้ง กระถินอัน กระถินอัน ฮะ กระถินพอแล้วปอกไว้ก็ได้ เม็ดใหญ่ๆ แซ่บคัก ป๊าป๊าแกะให้ อร่อย เมนูอยู่บ้านนี่ อยู่บ้านเขาอันมักเฮ็ดอันนั้นนะ นึ่งปลาตำแจ่วนะ อาม่ากับอากงเรากินได้แต่แบบนี้นะ โอ้ย เออ มาก็กิน แนวอ่อนๆ เนาะ กินหลายคือกัน แซ่บ นี่ล่ะ อาหารบ้านๆ เฮามันจะแซ่บ ไม่ใช่ลุงฉันบ่ขี่รถไป เนี่ยบ่เห็น สายตาสั้น บ่ได้ยก บ่ได้เอิ้นลุง บรรยากาศดีดีค่ะ เฝ้าคือกันเด้นี่ ตำบักหุ่งกับตำในไลฟ์สดบางหันนี่ล่ะจ้ะ สดๆ ใหม่ๆ เลยนี่ แซ่บคักแซ่บแน่ค่ะพี่น้องเอ้ย เอาเลยโอ้ กินแม่กุ้ง กินได้หลายโลด กินเลย กุ้ง อร่อย หาแต่ตัวใหญ่ๆ ค่ะ นึกว่าสิบ่เย็น ลมก็พัดวีวีมาแล้วบัดนี้ พัดไป อากาศดีครับ ขับรถไปตลาดมาหั่น ขาลงมาบ้านนะ คนขับรถกลับกรุงเทพฯนะโอ้ ขาขึ้นเมือนะ อื้อ รถติดว่าซั่น คนกำลังกลับ พี่น้องกะขับรถกลับเนาะ ง่วงก็จอดพักนะเนาะ ยืดเส้นแป๊บหนึ่ง จอดกินกาแฟอย่างเงี้ย จอดกินน้ำ ส้มผักกับตำบักหุ่งไหม เอาส้มผักแซ่บๆ ไหม เข้ากัน เข้ากัน มักเลย มักกินเลย แบบกัดใส่กับบักพริกอะ ซดน้ำแซ่บเลยเด้ เอาไหม คิมิโนโตะ ก็คือเข้มแท้นี่ เอาเลย บ่เลย ขอโทษค่ะ มือเข้ม ขอโทษที่มือเข้ม อุ๊ย โอ้ คือน่ารักแท้ แกะกุ้งให้เขากิน ยังเห็นเปลือกกุ้งค่ะพี่น้อง แซ่บ ของแซ่บเลยค่ะพี่น้อง อยากรู้ว่าแซ่บบ่แซ่บต้องซดน้ำค่ะ บู๊ย อันสูตรลุง สุดขนาดนั้น บ่แม่นใส่น้ำบักพร้าวบ่แม่เฮ็ด น้ำมะพร้าว น้ำหอมนะ แซ่บค่ะพี่น้อง คือกินหลายกว่าแขกแท้เนาะบัดนี้มื้อนี้ หิวอีหลี เขาบ่ได้กินข้าวเช้า กิน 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 ทั้งนี้กินแบบว่า เดินทางมาก็กิน กินมานำค่ะ เดี๋ยวสิไปกินหลังคลิปต่อ เขาสั่นอายแขก เออ ต้อนรับแขก เดี๋ยวไปกินต่อกันอยู่หลังคลิปเนาะค่ะพี่น้อง เขากินน้ำก่อนได้ปะ เอาละค่ะทุกคน สำหรับคลิปนี้เนาะ กุ้งแม่น้ำนึ่งแซ่บๆ ต้อนรับหมู่เนาะจ้ะ สดแฮงเนาะ หวานคัก แล้วก็กินกับตำซั่ว ฝีมือหมวยเนาะ ตำให้หมู่กิน เพิ่นว่าบ่ได้ซิมฝีมือดน มาซิมฮอดเฮือนมื้อนี้ค่ะ ค่ะ กะให้หมู่หมวยฝากช่องแหน่เด้อจ้ะ ค่ะ อย่าลืมช่องโอเอพาแซ่บ Channel นำเด้อค่ะ อย่าลืมกดไลค์ กดแชร์ กด Subscribe คลิปหมวยพากินพาแซ่บ MT MT พากินพาแซ่บ MT Channel เออ กะเป็นกำลังใจให้กันเนาะ กะหมู่หมวยเพิ่นก็กินเป็นตาแซ่บเนาะจ้ะ กินคำใหญ่พร้อม เพิ่นก็เป็นคนน่าฮักพร้อมเนาะ กะฝากติดตามเพิ่นนำแหน่เด้อจ้ะ สำหรับมื้อนี้หมวยแล้วก็โอเอไปเลยเด้อค่ะ ค่ะ สวัสดีค่ะ บ๊ายบาย